އަސްލު ވިޔަފާރިވެރިންގެ މި ހަފްތާގެ ޕްރޮގްރާމްގެ އަސްލު ވިޔަފާރިވެރިން މި ބައި މި ހާއްސަކޮށްލަނީ ހޯމް ކްރިއޭޝަންސްގެ ދަށުން ހިންގާ ފިޓް ލެބް މި ވިޔަފާރިއަށް. އަޅުގަނޑު ނަމަކީ ފާތިމަތު ލިޔުޝާ. ހޯމް ކްރިއޭޝަންސްއަކީ އަޅުގަނޑުގެ ސޯލް ޕްރޮޕްރައިޓަރޝިޕް. ދެން މިހާރު އިންނާނެ ފިޓް ލެބްގެ ދަށުން އަޅުގަނޑުމެންގެ ސްޓޯރެއް މާލޭގަ. އަޅުގަނޑު ބިޒްނަސް ކުރަން މި ހިޔާލު ކުރީ 2020ގަ. ދެން އެގޮތުން ވަރަށް ރިސާޗް ކޮށްލާފަ އެ ފުދޭވަރަކަށް ހަމަ ބޮޑު ސޭވް އަޕެއް ވެސް ކޮށްލައިގެން ހަސްބަންޑާ އެއްކޮށް މިކަން ކުރިއަށް ގެންދިޔައީ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ފިޓް ލެބްގެ ދަށުން އޮންލައިން ޕޭޖް އިންސްޓަގްރާމް އަދި ފޭސްބުކް ތްރޫކޮށް ކުރިއަށް ގެންދިޔައީ. ހުރިހާ އޯޑަރސް އެއް ވެސް ހަމަ އޮންލައިންކޮށް ނަގައިގެން ދެން ކަސްޓަމަރސްއަށް ހުރިހާ އެއްޗެއް އެ ދުވަހުން އެ ދުވަހަށް ޑެލިވަރީކޮށް އެކަހަލަ ހިދުމަތް ދޭން ފެށީ. އަޅުގަނޑުމެންގެ މައިގަނޑު އެއްޗަކީ އަނެއް ޕްރޮޓީންސް. އެއީ މަސަލް ބިލްޑް ކުރަން ބޭނުންކުރާ އެއްޗެއް. ދެން އުޅޭނެ އެމިނޯސް، ބީސީއޭ، ކްރިއެޓިން، ދެން ޑެއިލީ މަލްޓިވިޓަމިންސް. ސީއެސްއާރްގެ ދަށުން އަޅުގަނޑުމެން މިހާތަނަށް ހުންނާނެ ބައެއް ކުދިންނަށް މި ފިޓް ލެބްގެ ސްޕޮންސަރސް ދީފަ. ދެން ކުރިއަށް އޮތްތާގަސް އަޅުގަނޑު ވިސްނަން މިއަށްވުރެ ތަންކޮޅެއް ވައިޑް ރޭންޖެއްގަ މިކަންތައް ސްޕޮންސަރ ކަންތައް ކުރިއަށް ގެންދަން. ފިޓް ލެބް މިހާރު އަޅުގަނޑުމެން ވިއްކާ ޕްރޮޑަކްޓްސްގެ އިތުރުން ދެން އެންމެ އަވަހަށް ވެސް ފެނިގެން ދާނީ ސްޕޯޓްސް ވެއާ. ދެން އެއީ އަޅުގަނޑުމެންގެ ޝޮޕުން. އެއަށްފަހު މިހާރު ވިސްނުން ހުރި ގޮތަކީ ފިޓް ލެބްގެ ދަށުން އަޅުގަނޑުމެން ޖިމްއެއް ހުޅުމާލޭގަ ވަރަށް އަވަހަށް މި ހުޅުވަން އެބަ ވިސްނާ. އަދި ހަމައެހެންމެ ޕްރޮޑަކްޓްސްތައް ފަސޭހަކަމާއެކު ލިބޭނެ ގޮތްވެސް ހޯދާދިނުމަށް ވަރަށް ޓްރައި ކުރަން އެބަ. ވިޔަފާރީގެ އެންމެ ބޮޑު ހެލްޕެއް ލިބިފަ ވަނީ އަޅުގަނޑުގެ ހަސްބަންޑްގެ ފަރާތުން. ދެން ހަމައެހެންމެ ފެމިލީ ހުރިހާ މެމްބަރސްގެ ވެސް ވަރަށް ބޮޑު ސަޕޯޓެއް ލިބޭ އަޅުގަނޑު މި ކަމުގަ. ދެން ހަމައެއާއެކު އަޅުގަނޑުގެ ބިޒްނަސް ޕާޓްނަރ ހަމްދޫން، ހަމްދޫންގެ ނަން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑު ދަންނަވާނީ މި އަދި ހަމަ ވަރަށް ސަކްސެސްފުލް ކޮށެއް ދެއްތޯ މި ދަނީ. ވަރަށް ކުޑަ ގޮތަކަށް ގޭތެރެއިން ހަމަ ފަށައިގެން އޮންލައިން ޕޭޖެއް ގޮތަށް ފެށުނު ވިޔަފާރިއެއް މިހާރު މި ބަދަލުވީ ހަމަ ފިހާރައަކަށް ބަދަލުވެ އަދި މާކެޓުގަ ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް މާކެޓް ޝެއާ ނަގައިފި މިހާރު. މި ހޯމް ކްރިއޭޝަންސް މި ވިޔަފާރީގެ އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ. ވިޔަފާރި ފެށިގެން އައިއިރު ވަރަށް ބޮޑަށް ވިޔަފާރީގެ އޯނަރސުން އޭގެ ތެރޭގަ މި އިންވޯލްވް ވެގެން ދެއްތޯ އެމީހުން އަމިއްލައަށް ކުރެވޭނެ ކަންތައްތަކަށް ބަލައިގެން ކަންތައްތައް މި ގެންދިޔައީ. މިހާރު ވިޔަފާރިވެރިން ވިސްނަވަން ޖެހޭނެ މިހާރު ވިޔަފާރި ފަށައިގަންނައިރު އަމިއްލަ ކަންތައްތަކެއް އަދި ކުރެވުނު ކަމުގަ ވިޔަސް އެ ވިޔަފާރި ގްރޯވަމުން ދާ ވަރަކަށް ދެން މީހުން އެބަ ވަޒީފާއެއް ވެސް ދާން ޖެހޭ ދެއްތޯ އެބަ އެމްޕްލޯއީ ވެސް ކުރަން ޖެހޭ. އެހެންވީމަ ވިޔަފާރިއެއް ކުރިއަރަމުން ދާ ވަރަކަށް އެ ވިޔަފާރިއަށް އިތުރު މީހުން ވެސް ލައިގެން އަބަދުވެސް މި ގްރޯތް ސްޓްރެޓެޖީއެއް ނުވަތަ ކުރިއަށް ދާނެ ޕްލޭނެއް އެބަ އޮންނަން ޖެހޭ ވިޔަފާރިއެއްގެ. ދެން މީގެ ހަމަ އެންމެ މުހިއްމު ކަމަކީ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ވިޔަފާރީގެ ކޭޝް ފްލޯ އަދި ރެވެނިއު އަދި ލިބޭ ފައިސާ ވެސް ރަނގަޅަށް މެނޭޖް ކުރުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އޭގެ ވެސް ވަރަށް ރަނގަޅު މިސާލެއް ކަންނޭނގެ މި ހޯމް ކްރިއޭޝަންސް. އަދި އަޅުގަނޑު ކުރިން ދެންނެވިހެން މި ވިޔަފާރިއެއް ފުޅާވެގެން އަންނައިރު މި ކޭޝް ފްލޯއަކީ ވަރަށް މުހިއްމު އެއްޗެއް އިނގޭތޯ. އެހެންވީމަ އަދި ވިޔަފާރި ފުޅާވުން އެކަންޏެއް ނޫން، ހިނގަމުންދާ ވިޔަފާރިއެއްގެ އޮޕަރޭޝަނަލް ކޭޝް ފްލޯ ނެތިއްޔާމު އަޅުގަނޑުމެންނަށް ދުނިޔެއިން ދެން ވަރަށް ބޮޑެތި ހަމަ އެގްޒާމްޕަލްސްތައް ފެންނަން އެބަހުރި ބޮޑެތި ބޭންކްތަކާ އަދި ބޮޑެތި ކޮންސަލްޓެންސީ ފާމްތަކާ ހަމަ މިހެން ގޮސް ވަރަށް ބޮޑެތި ވިޔަފާރިތައް ހަމަ ގާތްގަނޑަކަށް ހަމަ ދަންނަވާހެން ހަމަ ވަރަށް މަދު މަސްކޮޅެއްގެ ތެރޭގަ އެބަހުރި ހަމަ މިލިއަން ޑޮލަރސް ވިޔަފާރިތައް ވެސް ބަނގުރޫޓުވެފަ، ފައިސާ ރަނގަޅަށް މެނޭޖް ނުކުރެވުމުގެ ސަބަބުން. ވިޔަފާރިއަށް ފައްޓަވަން ދާ ކެޕިޓަލް އެބަ އަޅުގަނޑުމެން ނެގޭ ގޮތްވޭ ވިޔަފާރިން އެކަދަ މި ތިމަންނަގެ އަމިއްލަ ޚަރަދުތައް ހަމަޖެއްސުމަށްޓަކާ ބައެއްފަހަރު. މީ އަސްލު އެއްގޮތަކަށް ވެސް އަނެއްހެން ވިޔަފާރީގެ ޕޮއިންޓް އޮފް ވިއުއަކުން ވިސްނާލާއިރު ވެސް ކޮށްގެން ވާނެ ކަމެއް ނޫން.